ပါဒနာတော်နှစ်2586ခုနှစ်နေုံလာဆန်း9ရက်2016ခုနှစ်ဆောင်းလ3ရက်ရန်ကုန်တိုင်းဒေသကြီးမြန်ကုန်မြို့နယ်သာသနာရေးနှင့်ယဉ်ကျေးမှုဝန်ကြီးဌာနသာသနာတော်ထွန်းအားပြန်ပွားရေးဦးစီးဌာနစပုသီးရိပိမှန်တော်တွင်ဆင်ခြင်းပါပြုလုပ်အပ်သည်။ သာသနာပူဇာမြတ်မင်္ဂလာတရားအလှူတော်အထူးဓမ္မသဘင်ခန္ဓာ၌ရောင်နှင်းဒေသကြီးမယံကုန်းမြို့နယ်ရွှေရနာလန်း17ဒီမြင်းဆောင်25ဘီနှစ်ဖက်မိဘများအမှုထားပြီးဥဝင်းကျိုင်တော်ပြုံပြုံမွန်မိသားစုတို့၏အဝတ္တဒါနဓမ္မဒါနဖြစ်ဖြင့်ဟောကြားအပ်တော်။ မိလိန်နာမင်းနှင့်ရှင်နာဂသေနာတို့၏ဘုရားဝါရရေးရာအခြေအတင်ပြုတ်ဆိုချက်များအပိုင်းလေးတရားဒေသနာတော်ဒီကနေ့ညတပါးသဖြင့်ခန္ဓာကိုယ်ရှင်ဖုံးတော်သခင်ရှင်တော်မြတ်ဖျားဤမဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာဒိတဂါထာကိုရွတ်ဆိုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင် ယောကမ္ပကောတိဟိပိယပမေယံကာလံကရွန်တော်တိဒုက္ခရာနိခေရံကတောလောကဟိတယာနာထောနမောမာကာရုဏိကတတ္တသာယောနာထောဝိနေယမြာစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့် နာထမိညာခြင်းရှင်တော်မြတ်ဖျားသည်ကပ္ပဂေါတိဟိပိဂရေကဘာအေအတွက်တင်ချာတို့ဖြင့်တော်လဲအဘေမယံရေတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်မသောကာလံလေးအသင်ချင်းသိနေကဘာရှိကြသောကာလပတ်လုံး လောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိတုကရဏိဥ္စာအသက်ချင်းလဲအင်္ဂါမိတ္တကြီးမှသမိသာနှင့်သထာဇနီဆွန်ညင်းကြီးဟုချက်သီထဝေငါးသွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြစ်ရန်ဤတန်ကြိုးကိုအားထုတ်တော်မူရသည်ဖြစ်ဖြင့် ခေရံလက်ချင်းမြလုံးအသက်ဆုံးလည်းရဲ့နှလုံးစေဝံကိုရောဤပင်မညင်းသူကတောဝဒါနံချိန်ဖမ်များစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏိကတ္တသတ္တဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မာကရုဏာရှင်ဖြစ်တော်မူသောတဏ္ဍနာထသဝိနည်းအားများစွာတတဝါဤ ချမ်းသာစီးပွားလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာထိုးရှင်တော်မြတ်ဖျားအားနမောယုသိပြောင်းပြောင်းမန်ကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်း မိလိန်နာမင်းနဲ့ရှင်နာဂသေနာတို့၏ဘုရဝရရေးရာအခြေအတင်ပြုတ်ဆိုခြင်းများအပိုင်းလေးမိလိန်နာမင်းကြီးနဲ့ဆွေးနွေးပြောကြားချက်မိလိန်နာမင်းကြီးကမိကုန်းတွေတစ်ခုပြီးတစ်ခုဆက်လက်ပြီးတော့မေးတာ အမတ်ချက်မိကွန်အနေနဲ့ဘာကိုမေးလဲလို့ဆိုပဋိသန္ဓိလို့ခေါ်တဲ့လူတွေရဲ့ဘဝပြန်လည်စတင်ခြင်းရီဘတ်လို့ခေါ်တဲ့ပြန်လည်မွေးဖွားခြင်းနဲ့ပတ်သက်တဲ့မိကွန်တစ်ခုကိုသူမေးတယ်ဘုရားဝါဒမှာဒီမိကွန်ကလည်းအလွန်အရေးကြီးတဲ့ပေါ့ ပဋိသန္ဓိဆိုတဲ့စကားလုံးကိုသုံးတာပဋိသန္ဓိဗမာစကားမှာလည်းပဲပဋိသရေနေတယ်လို့ဆိုပြီးတော့
Di Bali sekarang ubah biasa. Kalau biasa kama, nampain jaro, pedi biasa biro, tadi di daerah baru pula. Amanga Bali sekarang si, apa itu biasa macam pedi tandi. Pedi tandi itu nyama mubiru leka pedi tandi lo terus pula. Era ubah tak biro, aduh dom biasa kaja ro tadi di daerah. Aduh, di dalam surat ni amal, kalau bijaja jangan. Tadi kau ni, tadi makau mus. Memandang apa sih pola? Erap beri tanda surat segalanya. Bahagus solurale, beri surat depan tanda surat sesatha, depan pihon sesatha lalu terus solur. Mewarai kuat di dalamnya, sunta lagi cemerlang. Mewarai kuat sunta bih, bih dalamnya lalu sok. Kandiyane kiri dari sini le pukuri puma. Nauta piyambiro selal. Piyambiro sesadhagu petitan di lukor. Engle lupjaneka rilinggen lupjan. Risura depan linksa sesad. Piyambiro sadhalu. Pawadeku nedeku. Te sondwayin piyatwara mahobhene. Nauwadeku pshita rilinggen. Piyanli sesad mu. Di depan itu tahun. Era itu be, yang lisa sama usulnya segelung itu be, engkau lu ribat lu, yang jauh jangan. Ribat, yang limui fajen lu depan ya. Yang limui fara lu usulnya ni ama. Betul, yang limui fara le lu. Akau dia apa yang jauh mesu lu sih? Orang ye semua mah terawas orang mesiu, yonenan nak kubesi le. Apabila awi, terang aku syaji mesuhi, piakui tu. So aduk, tipen sura mesih ulu piak. Tipen sura mesih usuhi, luri apa jalan me, dah tipen ni mau lalu so. Eri tipengu, analai slow cilai deka. Abi kat tipen lah, akong kau kat tipen lah, pensi kat tipen lah, akang kat tipen lah, akak kat tipen lah, ayah dia kat tipen lah. Abu yang ada penla, adi yang ada penla lalu sih. Tu nama ni tu si ni di itu jauh. Tepen sura satu imam hodo. Alam pangai dia khamat tepen sura khazir alir kulautar. Permandega. Dudia ni pusara ma, pukusah meyana musura ni pada bisin biatara sih. Tengah aro, kueca sepia cilai mesulusi. Amin nama sura, kau siapa tu ni nih tama lai dah. Eri tama cegu, tu kuzi, cawthal lai mesurusin, tu pin sura masih. Kasura lewe thodwe, penga deca, boriga deca, maniga deca, injenga deca, desasi cawlai mesurusin. Kalu biasa sima masih lah, tu nama nih tuwe. Tu kuzi kai me mesurin, kasha tuwe mam hodoh. Toto kāsura, erari chūja bāngsa tābīro. Dūrī dōngbīu nīrē jēngu kāsya rākū nīrē kālu dīrū tōna. Lūsura lē tūdūvē. Eiro padu bīyān sasa tārūnū mīmē sūyī. Kāna ngāvā hāpjān lī sasa chanū dīrūvē bīyārūyā. Tārūāni nē, māshīvūsura, kōkū analyze lōchīlē. Kau cilai dekah, masih usulah tijarah pon, oh tijarah, piang luar biar ni dek, kau lihat kumia dah, sedap. Airo, kini sama milih nama ni ya, beri tanda sura, segalanya pada biro, mimnya moya, tu di megong ujeh biro, sembir. Senaga di napsi sura teme. Ponyi balu wole, jahan babilu wole, sura ni ama. Jahan woya cian cawne. Amian zongi manjaga bahal esura. Lesi pshipo ni re doka sondat doabi, nauta doka reku mapshipo, mapshite niyo dwelu dwenya. Si manja dhabi ro hoparelu, niya tiru shure, no? Pero amian zongi manjaga bahalun sui, anupadha pri nevana. Swellani kum piyapiro nyenchan dhuare, piyattao dhuare sure, dhevye dhukhu, pshichar. Ero,
Anupada Brinivada. Salam Kimbiro. Pawadakuha, Sundat Dware Sura. Velu Bungu Muriha, Sundat Nainale. Velu Bungurim, Pyambiro, Sasan Nidale. Era Nepada Biro. Tuva Megonaku Majan. Era Yamuti Megonli, Sasalade. She and Megone Sasad. Era Tuva Mire, Pandi Nagatina. Ati Gossi Madonna Britan de Hati. The Tore Ludia Piambiro Mamui Fabu Sura Shidala. The Bira now Piamamuire Lu Shidala. Timegome Daga Yonji Muramasayo, the Chubada de Ariga Piamuire Samasu. Now Mua Lemkanevada de Arishi. Now Muaz or Alemsu, a Debuaz or Alemsu. Piada came Pazello Chilare, Chilabi, and Piada came at Somshadai. Kongi Bong Dwamala, a year Dwamala, Dina Kube. Now Bawari Bari Sam Shu, then they are some Shihu Sure, Bada Diari Lashi. Then they are Lekane Bada Diari Lashi. Any Bada Diari Rema, Yaburai Soma, then they are Shides of Yoda. Then they are Shides of. Then they are Shilu, then they are a Lere Bugu Shidalu, then they are Malere Bugu Leve Shidu. Era Nepadavira to a Mira Pandi Nagadina Ati Gossi Mado Nogajima De Viro Nabadi than the Hedi Piambiro Masasa Dobu Divadi cannot be in Nota Pawa cannot a Kumashiro. No. Do I saw her purely? She let she took her to Kuha, Balloon Yamele. Balloon yank that malay. Any lessy took a yank that dware, yank eight dware nama, now took her to coo, mapsi on blue loa malay. Yanni, yan watching a year jetty who bure at him. And now to coo, Piambiro, doka yaw des up, Jan set up. Doka, Jan set up, mapia de usu, Dave. Dajamu, doka yane a solution, yea. Loga mare. They don't be the Noma, Piambiro, Mamuide Bugushi, Lalo, Tirosolo, Piambiro, Mamuido, Piambiro, Massa Dovu, so the Bugu, you see the la Bugu, the Zoni, I see the Lalo, Mira Shinaga de Nagachide Gossi, but it than the Hedi Gossi, not but it than the Hedi The Chubugu. Piani mui pare, the chobogu, piani mui pavu. Namu she did. Mawareku, sonda be daughter nama, piamuire bogule she did, piamamuire bogule she did. Domina. Ero piamui sura, sagalone, diniama, murawara, siseku, nale would the mobile lord. Dini, English, vidan idemas. English is a long, long shiri. Reincarnation no kore. Reincarnation. Pianni pshipola. Every reincarnation so that's a long ye, a table, puenne kama. Blue puenno se. Put a sin so that na mene puenta. Ta buddha vadari ye, you sal of yor. Era buddha vadalo so that teme. Yes, of Yaya, so much like Lekande, Buddha Vada, Tirawara, Buddha Vada, to call it. Yamananga, Buddha Vada, Pia Hore, die, Pianre, Malupen, and Lekan. Mahayana, Buddha Vada, Suraja, Pianre, she, the Yira, she, Pubian, Tara, she. Nodaka, Wazira, Yana, Lule, call it. Tibet dam Buddha Zen lo le kore Tibet Buddha Vada Waraja. Tu yusa Mandani Mandan yupat treze rari Tarigo usa bebiro Pian li mui pwamugu tapire reincarnation u lekana Tibet dam Buddha Zen lo kore. Era go Anoudanga luriga Madido Buddha Zen mandamia reincarnation lo yo ye lighta. Duama Shimabiaja. Tirawara Buddha Zema
reincarnation so much. Reincarnation a devil a parang say. Ludia te doa bi yan wen zajin lo solo. Yan wen zajin so a dikana gorega ni pama lumuri yu sa de lobo. Lepia kong, wen yin kong. Te doa reka, tut doa bi lo. Now kana go to kure ma wen zare, now wa ma, opset. Sakani nero don lo ya. Todo, tibuagani, trippido, no more, windora, bashi, dear. Mama, machu. Windora, ho. Windora, and eight hundred, machu yao. Todo, sagani, nero, pioria. Padu, tibido, bawins are a little piochar, no? Dabi, belu, nale, amanelu, sui. No, by ma. He may go nego, tapido, mebu, she did it. Nasa do nasa inyo sa chutebi nale taboya. Nasa do nasa inyo. E ludia luwenzare sure luha. Te doare lu tatalem hofu. Te chalu tatalem hofu. Te doare lu jonkan biro. Now ludia cheta. Era nasa do tu lem ho. Nasa inyo. Te chalu lem hofu lu tilupia. Pero, double nectin a piotare a kajaro. Tamambuguri, nalebu, nalebu kakere. Pero, pagu nale am lelo solution. Tauram yenide, a yam machidi, machidi, drejao. Divua di doare lua. Divua di canama chonye doare. Dodo, a jaundi ariga. No more nangata a ku. Pandila delu, Tilurop Yoruya. Divuaga Yadakuha, Twebi, no more ego, wins Areswar, om Shihu. A jamia avi allowed on Naleta. Todo di lunet sasadel. So was a era solution, eh? Dumira yadi. Diving Ramias of Yane Dreed Chema. Supan look. Piaga Jari Bigere, Gorma Piafele Mesura. Eri and Evi Parmidi Chile, Dumida Voya de Adidor. Nawada Kuyar. Erelu ne Yabi. Lady Jinegavada de Pawa Bomb, Yimidone, oh, Chip be the Nama, Gorma Buddha's of Chit. Eraha, Dumida Yadi Tanama City, Winging Gong, Libya Gong, and Evido. Pua bomyasa, chat jovido, gorma buddha, chit la la la. Visa shit. Tegayaro. Aloha. Tu momene tu. Tu kaidan lene tu. Aloha chup yet doar. Chup yet doabi melu. Line to kudem hapsete. Online loop yoa. Aku, ponyu dea honey de adan leve chi. Sade ne adan yap yet doabi. Now, Pierre, now. Eddie at my heart, the coo choke drama, now the coo bore the Louvre. But what the coo hale, but what the coo sold that man, now what the coo bore. And now what the coo bore jeha. She bore a choke beach and arch, talk of you later. She bore a gunny, took on a hole. But we don't change our biomessory. Kaji kagui kanges are you chill like. Ka, ka. Ka, so that you chill like Lucy. Kadam yaw beat it now, my kadam body. Kadam yaw beat it now, my kadam body. A, B, C, D, you lucian. A, then yaw be my P, B, then yaw be my C, C, then yaw be my T, look, bola. Dabjit. D, born it at Nandiha. A, yaw dwaraha, Eddie, A, and a bit of P, la. Pipiang dua biru, eri biga di si ipsi piang lu dua gelah. Si piang dua biru nama, si gan biru di ipsi piang lu dua ralalu. Memesoi mahupu, ia ipsi pipiang dua biru. Nau di sura tayo tali. Biru siru diru sura jolok. Tu jauhnya tu pola. Atan rece madu madu lah. Elu jodoh apa sama baik huli. Bilo yodai kaja, na kanga trade adane. Trade ni aja lah macam tu. Kau aku suci bo, yang ini isu lejau ni alah. Tolol dah lejau, tolol.
บีจาระภาษาหนักขึ้นทีบีหนักขึ้นหนักขึ้นว่าทั้งหลายทับบีซีจาระชาเนกับบีเราทั้งหลายทั้งเดือนนี้อาจจะไม่ดูหรอกที่กันนี่บีพิจารณาหูบีกันนี่ซีพิจารณาหูซีกันนี่ที่พิจารณาตัวอีเมจเอาไปเนี่ยบีบอดแล้วสมบูรณ์เอร่าลูกเบบว่าฮะลูกเดียวเดี๋ยวส่งบีนับว่ามาพิจารณาเรื่องสุดฮะอะคุลูกเบอะเจ้าเดียวเจ้าพิจารณา อดีตเช่นเดิมลูกพี่ว่าไม่ใช่สิ่งนี้มันเสียสับไปเนี่ยอดีตเช่นเดิมสูรุษีแต่ว่าเรื่องอดีตอดีตปอนี่เรื่องสุดที่เป็นยาวเลยไอ้รู้จะไปเองอ่ะที่ตอนนี้ลูกเนี่ยปฏิเสธจะไปเองอ่ะตู้เจ้าเนี่ยตุ๊บเช่นเดิมอ๋อถ้าโหระเอี่ยตียาโรก่ะอวิรมาวิปัตนาญญ์มัชชิวุสูรุษีวิปัตนาอัญญ์เด็กคู่มัชชิไนวุสูรุษี น่าเลยบุญอะไรมาเกิดน่าเลยบุญอยากขัดใจฮะเอเวอร์เชนจ์มีอะไรเปลี่ยนไปได้พี่เพราะอยากแบบพี่โมเมนทรีใครดังเลยมาพี่ปีเปลี่ยนตัวใครดังเลยมาพี่ปีเปลี่ยนตัวเอรีพี่เปลี่ยนมุเส้นดังเลยเนี่ยได้สิเดพี่ปีมาเปลี่ยนไปเนี่ยสลับไปแล้วตัวเราหอบฟูรีเอ็นการ์เนชั่นสุดาพี่ปีเรียนเอามาเปลี่ยนได้อยากได้คู่ว่าเราได้คู่ ที่ว่ากันนี่เราจะคุยเรื่องมาเวียนซาระเอรามิโอจะมาเรียนการนิชันลูกคอร์สู้สุดาลูรีเอตั้งนามาลูกชีเรลูกด้วยทินทาจาร์เรสู้สู้สุดาอยากขัดเองกูขันซาร์เรกันเดียร์เองกูลูกเองกันเดียร์เองจูเรกูขันซาร์เรสุดาสู้เวียนยังงงลูกเจ้าเต็มจงเอรีเวียนยังงงเลยฮะที่ว่ามาเก้าหน้าเอามาเก้าหน้าเอาลูกบี ที่ว่าดีขนาดบริจีพิสิตอะไรก็ตัวนับบริจีคือพยานเนาะเอเรื่องลูกยูซาร์มาเรียนการเนชั่นลูกคอร์เรลเวนซาร์เรสใช่ไหมเนาะเอเรื่องที่บอกเรื่องมาดามยาสับยาฮอร์เรทีราวาระปุระเซียจาระเอลูเวนซาร์เรลูมหัพุสัสสัตว์ตัวละคนอ่ะเอบีโรบีสุเรตันบอลาโรที่ตันนักคือว่าตะคุบยาตัวนี้นักคือบอลาโรจาร์เรมาพิจิตรมาดัวหู สัสสัปปิโรบอลาเรลุที่รู้เวสุลุเรบอเนาะตัวเสียไปงั้นเราเด็กจะเอาเดียร์อะไรเยอะต้องอะไรได้รึเปล่าเอร่าก็ประทานจาระจิลีอันนันดาราเบสิโอตมันนันดาราเบสิโออาเดวนาเบสิโอนัตทีเบสิโอวิกาดาเบสิโอเสียเปียตมันนักบอลเสียก็ช่วยยิงตมันนักบอลเลยอะเอริเสียก็ช่วยยิงไปจริงดิ เจสุพิวเจมัยนอกจากปอเจ้าตู้จอมปอรำหูตัวเพลไรเดแพเบิดเอเรลูเนียเพเบจินยาปอลาร์ทั้งเวทจะช้าสิลาส่วนจะช้าสิเลมหูตัวเนี่ยเล่งสิเดปอเดอร์สโลเรเนียร่าก็รู้มาสิวอาลงฮะเปีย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 เนี่ยตัวนี้เลยยาลูเดอร์สโลเรปอเนาะเอร่อที่จ้าเรามาเปียนสัตว์ตัวเรสุเรเดเบเนี่ยตัวน่ะปฏิทันดี ที่ว่าดีขนาดปีเดียกันนวว่าขนาดคุณเนี่ยเปลี่ยนสัสสัมมีตัวเลยไปรู้สัสสัมเลยเจ้าเดียวเจ้าจูเดียพิเศษสุดสัสสัมมุมอยู่บริษัทตัวบ้านกันเลยท้าวเชียงเปล่าเลยเนาะเอร่อปุระเอขอบยมุดียาเรียนการนิชเนี่ยมาใช้มือสุดาเลยมาตาท้าวลูกอ่ะเด็กบอกก็มีที่มาเช่นนากาดีนะเชื่อไรเด้ก็สิปฏิบัติได้ดี ก็สิน่าปฏิทันเหตุที่จะช่วยพยายามมวยเร่จะช่วยพยายามมวยบูพยายามเสร็จถ้าจะมุลุมวยเร่เร็วดอกมาดูพยายามบีรอสัมบีเร่จะช่วยพยายามมาสัมบีบูพยายามเสพบูพยายามเสร็จเนาะพงเสร็จแล้วเดี๋ยวเราเอาเนาะพยายามเสร็จสับบูบอกว่ามาพยายามเสร็จเดี๋ยวที่นักคู่ต้องไล่เอร่าเดี๋ยวเราพยายามบีรอมามวยบูพยายามบีรอมวยเร่จะช่วยพยายามมามวยบูจะช่วยพยายามมวยเร่ สรุปมีเลยนะไม่ใช่กันถ้ามีเลยก็ปฏิทันเดียดีก็น่าปฏิทันเดียดีเช่นอย่างเอรุลุส่วนเปลี่ยนเสสสัตว์บัดดูเปลี่ยนเสสสัตว์เลยเปลี่ยนมาสับผู้ส่วนเบบกูเปลี่ยนมาสัตว์เลยตัวโมเปลี่ยนมวยเรื่อยส่วนเบบกูฮะเปลี่ยนมวยละเลยเปลี่ยนมามวยผู้ส่วนลูกเช่นเลยบัดดูฮะเปลี่ยนมามวยละเลยลูกที่ไม่กูมีละ เออดีไม่กูมีเลยค่ะเสียนากาดีน่าเวลูพี่ยังรู้
Akilido Maharasa Patitandehati. Nekilido na Patitandehati. Kilida Sinire Bogodi Piamweme. Kilida Masidore Bogodi Piamamweiro. Chenre point nepsilida, dupsira, no? Kilida Sine Umesuena Piamweme. ถ้าเจ้ามือเว็บสีละเนาะปกูนี่เนี่ยเจ้าเราโมกิริตาสีนี่ลูกเชียนเปียมวยไหมกิริตาไม่ใช่เราผู้สูบเปียมมวยบุพระเจ้าโน้ตสิกิริตาดีกันยารู้ท้าวกูพิวทาดีตัวเจ้ากันก็จูบไปลุยอะไรสักกิริตาเนี่ยเป้าหมายอะไรอุบมาบ้านเนี่ยดูร้อนสุดลูกเชียนมิวสิลีอะเป็นเบาเดชสักตัวตุเป้าลุยอะไรมั่วไม่ยอมโน้ตสิมิวสิลีอะชอบตุยเลยเปลี่ยนเนี่ยมาเช็ดเท่าที่ท่า แท้ๆดีมิวสิกเลยฮะแต่พี่ๆชอบกันมาเว้ยอิสปานยาพี่ชอบมาเว้ยสิอ๋อเอริลูโมเวเนสโซดาดูมีรูเนปองจีเลยมาจากเกมเมปว่าพี่รู้มีคลีเซนละเนี่ยยังนี่ทัวร์ละอ๋อยีเนี่ยมีเนี่ยปองมีมาตัวอ่ะเป็นทัวร์มิวสิกเดี๋ยวบอกทัวร์ด้วยดีกันเดียสุระมิวสิกเนี่ยลาตรันดูเลย เอริมิวสิกเนี่ยลาตรันดูเลยกันเดียกันในวิโรจูดคู่ทั่วโลกเดี๋ยวสุระจีมีเนี่ยลาตรันดูเลยกิริตาเนี่ยเป้าหมายอะไรกิริตากงด้วยลูกศิษย์มีเอะชาวบ้านเยอะชาวบ้านไม่ใช่เลยมิวสิกรู้ไหมเพราะว่าเด็กคู่มาเป้าผ่านให้น้องดูสุระเนาะยังไม่ใช่มิวน้อยไปปะมิวน้อยเลยปะเอ้าจะมูชินางาตินาพี่เลย อากิเลสต่อปฏิทันเหตุกิเลสต่อมาเกณฑ์ในเรื่องปกุหาพยามมวยมาเป็นกิเลสต่อเกณฑ์ในปกุหาพยามมวยรอบูอ๋อที่รู้ใช่ไหมล่ะอะไรมาดีประมาณอีพี่ก้อมเฉลี่ยไหมการศีลในเรื่องพยามมวยมาเป็นการไม่ใช่การนั้นไม่ใช่บุตรเนี่ยมาจีเนาะการศีลเนี่ยไม่ค่อยฟูกิเลสต่อศีลอะไรดีกัน ฉันอาบเสด็จสระกังอุเบรามหูกิริดาอุเบรากิริดาอุเป็นกังเล่โชคดีด้วยเจ้ากรรมมาโชคเดลุเปียวไรท่าเปรากิริดาอุตาเปราบ่อ๋อกิริดาอุเปราเด็กเชียงกันนิฮาลูมาพิจารณ์อยู่ยารณาตุเทมาดาอาจารย์เนี่ยเปียวเลยจูเนี่ยเปียวเลยแต่ขาดเลยจ้ารอเอรุลูน่าเลยอ่ะทุกตัวยารณาตุเทมาเปียวทาร์เทมี คินันปุระนันนวันนาทิตตโมวิรดาเสดายดีเกวัตเมติคินาบีสาอวิรุณีสานาเสนียมะกังกงนาอุเบียวเรอแล้วกังกงนาอุกวนนาเลยมะกิริตากงโลกังกงเนลุสุลุเรอดีการอคิริตาอุดาเปรากังอุเปรามะฟูเตียคูอาบิมเบียวเมสุนีสีรนาสุเรตบอดียาอุเปลุมยาวกังอุเปมียาวุสุระเสนาจิบอ การสุราหาสีรนาอุกขระสีรนาสุราจะส่งนักขุดตรงอาปีปีนตัวชกตัวชกตัวที่เดียวจังตัวเปรุมยานัยเอรอกิลิดาจารอตัวลุริยตานามาปูสิติพเชนเอริปูสิติพเชนนี่เรียกใช่ไหมตัวไอทีไปพิชโพด้วยเท้ากุริลูอัดเอริเท้ากุริเพชชับจะไหลลุเชนปูสิติพเชนนี่เรียกกิลิดาพิชสีไหลบีสุลุเชน เปลี่ยนบ่เลยจำไม่ได้สวัสดิ์มิวสิลีจะสิฮะยันต์นี่เรื่องมิวสิลีจะสิเรื่องมาเนาะมิวสิจีจะคู่ล้มมาว่าไม่ตายดีสวยยังสิลูกข้าเจ้าบอกยังทวดเดนี่อะไรเนาะยังทวดเดนี่อะไรบริสัยผู้เรื่องลูกนั่นเลยอะไรว่าจะเป้ามาเลยหรือเปล่าจะเป้ามาเลยหรือท่านเลยรีบมาใส่ลูกไม่เอาจะเป้ามาเลยไม่เปลี่ยนมาอย่าง แต่ยังสิเลยสิ่งที่กูรีบีรอเชื่อใจไหลบีน้องไปเนี่ยใส่จีบาลาไปป้อมมาแต่ยังสิมาป้อมไหนเนี่ยอันนี้ท่าเด็กกูว่าแต่ยังตีเอ็ดเทมาไปสิเอร่ากูเชื่อใจลูกเชนน้องป้อมลุงยาร์เอร่ารู้ไหมเชื่อใจจีสุดเลยกิริดาวเพื่อใช้ไหลลูกเชนสิจีตะกูลงมามาป้อมไหนนั่นรู้ไหมกิริดาวเชื่อใจลูกเชน กันเดียร์เลยฮะเราไม่เชื่อเราเอรีนี่อาเป็นโชคเดียร์ลูกที่เราสอนเลยอาจารย์กูไม่เบียวเว้นเนี่ยจูนั่นเป็นเนี่ยเลี้ยบเบียวเลยลูรีเอทเท่านั้นเสียละยะถ้าลูกพัฒนาสักก้าลูกไม่เบียวก็กูเส้นอาจีเลย
เอ้ยมันเนี่ยบาดเจ็บจาระลงส่วนเปลี่ยนเลยไหมทำไมเช่นนี้ทำไมสุระเชฟผู้รู้ยังล่ะเชิดทางก็สังกูเชิดทางเลยแต่ว่ารู้เรียสังเชิดเดี๋ยวดูว่ามีอยู่ทำไมเชิดเดี๋ยวเจอทำไมเชิดเดี๋ยวทำไมสุระจู่สังก์จ้าสังเชิดมาทำไมเชิดตัวตัวรู้เรียเชิดสุระเจ้าลงกูทำไมมันทำไมเนี่ยตรงไหนเดี๋ยวอะไรสักอย่าง ภาษาในเล่ทำไมภาษาในเล่สอเอร่าจารอทำไมได้ยากสามสาวุลีทำไมไม่สาระนี่เอร่าจารอเอร่าจุ้ยเอ็นนำยิ่งกูเจ้าหมดเดินซาบีเปียวราดูเจ้าเอ็นนำเอวจู้หมดเดินซาเปียวราดูรู้โลกามาดาวอุปสรรคสกาลูกับปีรบเปียวเรสกาลูเทพยาเลยเนาะอันนี้นะกับเหนียวปีรบเปียวไรท่าแต่ยังเปียวราจารอทำไมสาระส่วนแต่ยังเปียวเลย ทำไมเช็ดได้สักก้อนเหนียวก้อนเหนียวมีรบเจ้าอะไรได้สักอาลูแล้วรู้ว่าอะไรสักอาดิลูชีเรบ่อุปสรรคสักอาเอร่อเอร่อลูน่าเลยเด็กค่ะตัวตากิลิโดปฏิตันเดดิเนกิลิโดน่าปฏิตันเดดิกิลิดารีสิลูเชนอกิลิดาสิเรบุกุฮะพยามวยมาเวกิลิดามิเชนพยามมวยบุษะถ้าไม่ทำมาพิสุงลงน้อยได้สัก การสิ่งพิมพ์มวยเมย์การสิ่งพิมพ์มวยบุษย์การสิ่งอันนั้นเนี่ยเมื่อไม่มีสอบพิจารณามาการนี้สิ่งนี้การสิ่งลูกไปบีโจไปรับบ่ฉันบอกกันเลยตอนนั้นมาว่าการไม่ใช่อะไรสิ่งนั้นการสิ่งลูกมาฉันบอกกันลูกได้ขนาดยาอันเด็กอะไรล่ะเนี่ยการสิ่งนั้นเออคิดดีตาดีกับเจ้าเลยบ่ถ้าว่าคิดดีตาสิ่งพิมพ์มวยเมย์คิดดีตาไม่ใช่พิมพ์มวยบุษย์ลูกที่รูปสีอะไร ถ้าไม่ได้มาพิสูจน์เนี่ยพิสูจน์คุณเอริเชนเดียมาไม่เล่นอะไรนี่ก็ที่พิสูจน์ได้ก็ตัวบ่จ้าตัวเลยเว้ยอันไหนพันเนี่ยนี่เนี่ยเส้นนักเดินเอาไม่จ้าจอมปนน่ะพันดีปฏิทันได้ดีปฏิทันได้ดีกูรอยอบยามมวยอุมาลาฮ์เลยพิจารณาเนาะเอร่าเส้นนักเดินก็มาทำไมพิจารณาเลยตุบยามมวยบุษย์เองกูรอยันดาลาบาจ้าพิจารณาไป เนาะกรอยอบยามมวยมาลาลุไม่ละเด็กค่ะเช่นนั้นเองอ่ะตาสีมหาราชตาอุปาดานอภวิตามิปฏิทันเฮตามิตาสีนุปาดานอนาภวิตามินาปฏิทันเฮตามิตาสีตาอุปาดานอภวิตามิปฏิทันเฮตามิตัวอุปาดาสวรรค์นี่ชินิเดียนอบยามมวยมาเว อุปาระสวรรค์นี่ไม่ใช่เราบุษย์ตัวมันมวยเราหูลูตุ๊บเสียวินิเนลลูกเห็นตัวอะไรอาเกวีตาตุ๊บยามมวยเราบุษย์เองก็เราอย่างนั้นเราไปร้องอย่างนั้นอับเสด็จเราเนี่ยไม่รู้มาชอบอยู่พอยี่เดือนสุดละก็อย่างนั้นอับเสด็จเราไม่เบี้ยวอย่างอับตัวดูดีอุบเบี้ยวไปไม่ใช่หูบ่กิเลสตาโกนเนี่ยลูกเบี้ยวไปไม่ใช่หูเอร่าจะมันรู้เช่นนักดีนับเสียสุไลเดสกา ช่างเจนไรเดสกาดักคุยตุเบียวไรเดะเจนเราป่วยเนี่ยเบียวไรเดะเอตุมาอุปาระสวรรค์สิลูเชนอ่ะมวยมาบ่เลยอุปาระสวรรค์ไม่ใช่บุษย์มามวยเราดิลูสุไรเดะปะเนาะเอริมาไม่เล่นอะไรเนี่ยการล้อดีบันดีนักดีนะเสนาดีนะอับเสียหาเต็นเดมาวีเรลวังขันไรเดะเอ้ยทำไมกูนักคุยด้วยเนาะ เมื่อก่อนก็เต้นเดินเลี้ยวป่าป่าเลยเสียงพี่อับเสียงวงเต้นเดินเลี้ยวป่าป่าเลยจินนัตตัวจินนัตตัวเอริเมื่อก่อนเนี่ยสัสสับปีละน้องเมื่อก่อนก็คือตัวสับปีก็เมียนเอริเมื่อก่อนอ่ะมันคงเมียนเมื่อก่อนจะรอย้อนนี่ตัวมันติการะสุรานะปัตตาบีเมียร์ย้อนนี่ตัวสุรามันกันโดนนิลัมเช่มันติการะนั่งลงตัวเนี่ยดูเรื่องมา สิ่งที่มันนั่งลงตัวเนี่ยสุระสิ่งที่มันดุจเทน่าเอริสิ่งที่มันดุจเทมูฮะอามังกันดุจเทมูเนี่ยมามามังกันดุจเทมูซะนักคุชีเอริมามังกันดุจเทมูย้อนนี่ตัวมันติการะลูกคอร์มามามังกันดุจเทมูอายุนี่ตัวมันติการะเนาะเอร่อย้อนนี่ตัวสุระนิลันจ้าจ้ามันกันเนี่ยนิลันเนี่ยดุจละอังกฤษลูกจันเนี่ยค่ะ wise attention ลูกจัน attention loaded บ่ attention สระ attention สระตัดดีท่าเลย
May I have your attention, please? May I have your attention, please? May I have your attention, please?
ဖြစ်ပြီးတဲ့အခါကျတော့သူကရှင်းပြီးတော့ပြလိုက်တယ်ဆက်ပြီးတော့အိမေတန်ခေါ်မဟာရာဇအစေလကဩကတ္တရပါဏဆိုလိုတာတူရီမဟိန္ဒာကျွဲရီကောနနွားရီအစာစိတ်တွေအေလကဒီတူကောင်းနေ ကတ္တရပမြည်ဆိုတဲ့အကောင်းနေကျွဲနာတရိစ္ဆာန်နေဆိုလိုတယ်ကျွဲနွားတရိစ္ဆာန်နေမှာမနတိကာရောအဋ္ဌိနှလုံးသွင်းမှုတော့ရှိတယ်စိတ်ထဲမှာထားမှုရှိတယ်ဒီကောင်းနေလဲအမှတ်ရှိတယ်ပေါ့တို့ဆိုလိုတယ်တတိထားမှုတော့ရှိတယ်တို့ငေါရင်ငေါတယ်လို့သိတယ်ရရင်ရိုက်တာသိတယ်နှလုံးသွင်းမှုရှိတယ် ဒါပေမဲ့လို့ပညာပနာဒေသနတ္ထိသူတို့မှအသိပညာတော့မရှိဘူးနှလုံးသွင်းတော့သိတယ်နှလုံးသွင်းတဲ့ဆိုဘာပြောတာတုံးဆိုတာသူတို့နားလဲတယ်ပေါ့အဲ့လိုတော့နားလဲတယ်သို့တော့ပညာမဟုတ်ဘူးဒါမနတိကာရလို့ဆိုအတင်းရှင်းဆိုရင်တချို့ခွေးလေးတွေဆိုရင်နားထောင်ဆိုအုတ်ထောင်နဲ့နားရွက်ကလေးရှိပြီနော်ကြောင်လေးတွေဆိုလည်းအဲ့လိုနားထောင်တတ်တယ်ငှက်လေးတွေလည်းနားထောင်တတ်တယ် အဲ့ဒီနားထောင်တဲ့မနတိကာရဆိုတာတမျိုးပညာဆိုတာတော့အကောင်းနဲ့အဆိုးအကြောင်းနဲ့ကျိုးခွဲခြားသိတာမှပညာလို့သူတို့ဆိုလိုတယ်ပေါ့အဲ့တော့သူတို့မှမနတိကာရတော့ရှိတယ်တဲ့ပညာမရှိဘူးအဲ့ဒါထောက်ကြည့်တော့အပြင်နဲ့မနတိကာရနဲ့ပညာတခြားစီပါလို့ပြောလိုက်တော့မိလေနာမင်းကြီးကသဘောကျသွားတော့ကံလောသိပန္နိနာသင်အရှင်ဘုရားဖြေဆိုချက်တည်းဟာတင့်တော်ပါတယ်ဂျင်းနဲ့ပြီးတော့ပြောလိုက်တယ်နော် တင်တော်ပါတယ်လို့ပြောအဲ့ဒါလို့ဖြည့်ပြီးတဲ့နောက်မှာသူဆက်မေးပြန်တယ်ဒါနဲ့ပတ်သက်ပြီးတော့အဲ့ဒီကိလ္လက္ခဏောဖန်တေမနတိကာရောကိလ္လက္ခဏာပညာဒါကိုဆက်ပြီးတော့ဆွေးနွေးပြီးမေးမြန်းတယ်ဒါဆိုရင်တဲ့အရှင်သာကသေနာမနတိကာရရဲ့အမှတ်သားလက္ခဏာကဘာလဲတဲ့ပညာရဲ့အမှတ်သားလက္ခဏာကဘာလဲ လက္ခဏာဆိုတာကာရက်တာရစ်စတစ်လို့ခေါ်တယ်ကာရက်တာရစ်စတစ်ဆိုတဲ့သူ့ရဲ့ဆိုင်အမှတ်သားကဘာလဲတခုနဲ့တခုတခုနဲ့တခုမတူဘူးဆိုရင်မနတိကာရရဲ့အမှတ်သားလက္ခဏာကဘာလဲပညာရဲ့အမှတ်သားလက္ခဏာကဘာလဲလို့မေးတော့ရှင်နာကသိနာဖြေတယ်ဥက္ခဏလက္ခဏောမဟာရာဇမနတိကာရောမနတိကာရဆိုတာစိတ်ကူးမှုနဲ့ပတ်သက်တယ် သူရဲ့လက္ခဏာဟာစိတ်ကူးကြံစည်မှုရှိတယ်ပေါ့။ဟော။ဘာပြောတာတော့ဆိုတော့နားဆွန့်လိုက်တယ်လေ။May I have your attention please ဆိုနားဆွန့်လား။ဟော။အဲ့ဒါလို့ဥဟဏသူပြောတဲ့ဟာကိုနားဆွန့်ထောင်းပြီးတော့ဟော။အာယုန်တစ်ခုကသူကဖန်ယူတဲ့သဘောရှိတယ်ပေါ့။ဥဟဏလက္ခဏာကြံစည်တွေ့တော်မှုသဘောရှိတယ်။စေတနာလက္ခဏာပညာ ပညာဆိုတာကြတော့ဆုံးဖြတ်တတ်တဲ့လက္ခဏာရှိတယ်။ဟောသူကနဲ့သူမတူဘူး။ပညာကတော့အော်ဘာပြောတာပဲဆိုတာသိတာပညာ။နော်ပြောတဲ့စကားကိုမှမှတ်သားလိုက်တာကနားထောင်လိုက်တာကမနတိကာရလို့သူဆိုလိုတယ်ပေါ့။နားစိုက်ထောင်တာ။နားစိုက်ထောင်ပြီးတော့ဘာပဲဆိုတာကိုသိလိုက်တာကြတော့ပညာလို့။အဲ့တော့သူကနဲ့သူသဘာဝတရားတွေဟာမတူကြဘူး။ပူးပေါင်းပြီးဆောင်ရွက်ကြတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုပြောတယ်။ ဥဟဏလက္ခဏောမဟာရာဇမနတိကာရောမနတိကာရဟာကြံစည်တွေ့တော်အာယုံဘက်ကိုဥလက်ပေးခြင်းလက္ခဏာရှိတယ်တဲ့စေတနာလက္ခဏာပညာပညာကြတော့ယတိပြဆုံးဖြတ်နိုင်ခြင်းလက္ခဏာရှိတယ်ဘာပြောတာပဲဆိုတာသိသွားတယ်တို့ဆိုလို့တယ်ပေါ့အဲ့ဒီမှာဘယင်းကြီးကထပ်မေးပြန်တယ်မိလိနာကထံဥဟဏလက္ခဏောမနတိကာရောကထံစေတနာလက္ခဏာပညာ ကျန်စီခြင်းမှလက္ခဏာရှိတယ်မနတိကာရအကျန်စီခြင်းလက္ခဏာရှိတယ်ဆိုတာဘယ်လိုရှိတာလဲကထံစေရဏလက္ခဏာပညာအသိပညာကဆုံးဖြတ်ခြင်းလက္ခဏာရှိတာဘယ်လိုလဲဩပမံဂရောဟိဥပမာလေးနဲ့ပြောစမ်းပါဦးဥပမာယမိတိကိစ္စအထံဇာနန္တိပဏိတာတချို့ကိစ္စတွေကနည်းနည်းခက်ခဲတဲ့အခါမှာဥပမာစာပြောရတယ်ဗမာတွေလဲစကားပြောတဲ့အခါကျတော့
อุปมาบยาสุเปียวเลยสิจ้ะเนาะอีกสัมเบรุอุปมาโรสุระคลาริฟายลูเดนียะเทนชาอมเปียวเปียเรนียะมาเอเมดามะต้องเว้นเนาะสังฆาเปียวบีสุยเอเดลูเปียวจ้ะอะเนาะถ้าจะมุตุเสียนอ๋อลูอุปมาเปียวสัมมาอะเดเปลูอุเวนะละคณะเปลูนะลงตวยญินจันสีจินละคณะสีดาเล เบลูสมเพียรติเนียนเนี่ยลักษณะสีดาเลสระอุปมาปยาสวามาเลยสระเช่นนั้นก็ได้นำเมลัยเดชานาติจอมมหาราชจวักลาวเกย์จงยิ่งเดลูเรติลาเลยจงยิ่งถ้าเบลูยิ่งเดลูเรติลาสบายยิ่งถ้าเบลูยิ่งเดลูเรติลาเมจนาเนาะสบายยิ่งเดจงยิ่งเดตีนันเอโกยิ่งตีนเนี่ยค่ะเบลูยิ่งตีนาเลยสระ เป็นยี่กะอามาสันนะตีถ้าบ่ได้ตีบ่ได้กระทำมาราษะจะว่าลาวกะจะเวลุนันดีแต่เพียงจงยิ่งเจริญดีกะจงยิ่งเจริญขามาเปลือยยิ่งถ้าเลยอุปมาเด็กคือเปียวมั้งจงยิ่งเจริญดีเปลือยยิ่งถ้าเราสักพี่เลยนะเป็นยี่เปียวเลยแล้วเวลเลนเนจงเมนิโอไก่บีโรเลียเลนเนจะเซนไก่บีโรจะเซนเนยิ่งถ้าบ่ได้ แล้วเวลเนี่ยชมเมนิโอสุสีไรเนี่ยสุสีวิโรเลียเล็กกะทศเสงูกันทาร์เลยเอริทศเสงเนี่ยเป็นยี่เดียวลูกที่เราเปล่าไรทั้งหมดเนาะทศเสงเอรันเนี่ยยี่เดียวตัววามีน่าฮัตเทน่าเสวะกลาบังคิดว่าแล้วเว็บเนี่ยชมสุชมุสุบิโรกันไรเดชมเมนิโอสุกันไรเดแต่กินเนี่ยฮัตเทน่าทัดดังคิดว่า เลยเอาไปเนี่ยทศเสงูกันทาร์เลยอ๋อยุติมิวตาลีทศเสมาติจารามติโกโกคลีอ๋อไอ้ทศเสนี่เนี่ยกันทาร์บีเนี่ยข้าจารอทัดดีนะลูนันดีทศเสนี่ยยิบชะทาร์เลยแต่สบายยิ่งเดอร์ลูยิ่งเดชงยิ่งเดอร์ลูยิ่งเดอริมาอุปมาอุปเมียเสียมยา จะทานยวันสิ่งนี้เอวามีวะมหาราชเอริจงยิ่งเด็กปุกุจงโง่ยิ่งตลุเวเร่ช่อขี้ปุกุกรรมฐานเราอัธรเด็กปุกุก็ยังขณะกุมาชีเรตบาวาเดียริกุชุมาสิญญ์นี่เด็กปุกุเดียหาเร่มันนาฏิการันเนสิกุพันสุไลเดกุสิเดมาบาริพเชนี่เดชว่ามันนาฏิการันเนพังไกนั่นคนะ สบายชงเบนิโอแล้วน่ะสกัยนั่นตัวเว้ยกูสิกูสกัยนั่นสกัยปีเดียข้ามาปีนี้อยากกินอะไรสิเนี่ยดีปีนี้เพียงกินอะไรอยู่ใจชาเลยเดชใจเดชสุราพัฒนาอุปยอดอ๋อพัฒนาอุปยอดมีอุปยอดอะไรดูเรื่องจ้าเราขนมโดนาจ้าเราของใจเดลุปยอดนะของใจเดาสามีพัฒนาเดลุปยอดของใจเดลุปยอดนะมาด้านสก้าอะไร ของยิ่งใช่ใช่เดี๋ยวสุราพิจารณาไปสบายเอริลูที่ยกิปกุฮะมันนาฏิการะเนี่ยสิกุพันสุทาปีโร่เนี่ยปัญญาเนี่ยเอริสัยมาพิบอลานัยเนี่ยกิริตาเรียกเปรียบเทียบเจตเสียเปรียบเทียบที่เราสรุปไปบ่เอริได้ไหมเนี่ยพันสุทากะมันนาฏิการะเสียไรทากะปัญญาพิจารณา เออตัวนั้นกูอ่ะเด็กคนนั้นเด็กกูมาดูวุ้นสุดแกมาดูวุ้นสุดเส้นหน้าจีอ่ะน่าจะคุ้นเนี่ยมาดูวุ้นสุดแกสาบแช่งมาแล้วจะเลี้ยดูดิสาวดูสิเด็กสาวสาบแช่งไปดูว่าพ่อมาเราสูรุษีสาวนี่กูจีอ่ะไปดูจีอ่ะเราสูรุษีเนี่ยเราอ่ะจีมาได้ไหมเอริกูจีจีเนี่ยไปกูไปดูว่าสาบีเราไปดูว่าสาวกูเพื่อนบีเราสูรุษีแล้วก็เพื่อนบี แล้วก็สาวกูอยู่เบรเดสาวกูเพื่อนเบรเดเมียสิกาจีเมียสิกาสาวมาเพื่อนไหนมูเนาะแล้วก็เลยมาจีไหนมูอ๋อเมียสิกาจีเลยก็สาวตัวดูเล่าเดแล้วก็เพื่อนเบรเดก็สาวเล่าเดมาดูตัวนั้นคู่มาดูแล้วยังลงงานกับสาวกูเพื่อนเบรเช่เนาะที่ดูเรื่องเจ้าอย่างเด็กคู่สาวยัดอยู่ลำเบรเช่จีราจารอมีลงงานจีรา ตีราจารออดีญาณอดีตเลยบ่
Kunisin lo ni de tema bengu. Tapa wa diari ha puwang songye ni de sura senza po. Ay dai me menadi kara sura susi pi de tapa olive. E li me ga babio mle nasai chong lai da menadi kara. Tu bio lai da a li ni sena ma be sura tu ti toa da. Da pienya. Di lu sulu de po no. Ere lu tu pa ene tu si po mu pio piara. Eri time, Manadikara Sura, Senza Jin, Dwiko, Dwito Jin Sura, Uhana Lakana Sibiro, Pinya Garo, Amandiyahu, Tila Chime, Babiore Sura, Pshapi Tila Chime, Pshade. Eri Lu Shimbya Laide Kajara, Milena Minya, Kanlodi Pandina Adina, Shimbya Pisu Jet, Tindo Vare. Tindo Rewe Biore Kaune Kut Kaun Biore Utu. เสียงพี่อาพี่ตัวมาเลยเต้นตัวมาเลยลูกกันแล้วสิเอ้ยยุติศิวะพับย้อนอะไรนั่นสิเอ็งเลยสิโอ้รีสันนี่บ่รีสันนี่บ่สุดีบ่สุดีบ่เราไปดูพี่เจนนะเนาะ very good ลูกมาพี่สุดีบ่ไปพี่อะไรกันมาเลยกันมาเลยลูกน้องพี่ตัวเต้นตัวมาเลยลูกพี่เอ้ยลูกพี่ปีเดียข้าจ้าเราตู่ มันนั่นดีการะเนี่ยปัญญาที่นักคู่ตัวก็จะแบบตีปีเลยค่ะมาคนอาศัยการีเรามาจังก็ได้ประเดี๋ยวน้องบอกว่าปัญญาบีเราประเดี๋ยวตอนนี้มันนี่องค์พันธุ์เลือดทารุสุโรเสียมิเลน่าเอ้ยมิเลน่ามันยิ่งมีเราเสียนางเด็กอ่ะพี่เรศการะมาปารีบอยรุ่นสุดจะช้ากูดูเดียรีเนี่ยปัญญาเย่จะช้ากูดูเดียรีเย่ย้อนอีกตอนนั้นดีการะ เอร่าเนี่ยเจ้าน้องว่าพี่มันสัตว์ฮาลูกพี่เอร่าไอ้ที่จะช้ากูดูรีเนี่ยลูกเสียมพี่เอาเกิดเหรอเนาะไอ้ที่เดียร์เนี่ยไปหาเรื่องเนี่ยน้องบอกว่าพี่มันสับปะรดจะช้ากูดูรีสับไปกูดูรีหูเสียมพี่เอาเจ้าชนะรู้เนาะแต่ช้าเก่าเนี่ยยี่กูต้องลาสุระไอ้พี่เก่งบีร์ก็ยูชนะรู้ทุลุสิตทุลุดัดเดียร์แล้วเอ็งเลยลูกจ้ะรู้โฮซังลูกพี่ โฮซังสุระก้าวยุชนะรูปชิตทุนสีเลยอะจูบชิตทุนสีเลยเดียวสุลุเลยอังโฮซังจ้ะรู้อากุดูเดียร์มาก้าวยุบชิตทุนสีก้าวยุบชิตทุนสีละโฮซังมาก้าวยุบชิตทุนสีละอังโฮซังเอริลูกุดูเดียร์เอริลูกเสียมพี่เอาเปล่าเลยเอริกุดูเดียร์ก็เบฮาริโรนุสอชินากันเดินอับเสียเลยตีลังมหาราชา ตัณหาวิริยะตติตมาดีเนาะตีลาเย่ตระเย่วิริยะเย่ตติเย่ตมาดีเย่ที่ที่อะไรอุปยอระบาดเจเนียสุราโรนนั่นเป็นดับบิดาเนาะถ้าจะมุตุปยอระจะช้ากุดูที่อะไรสุราจะช้ามุบาวุเรตีลาเย่ตัณหาเย่วิริยะเย่ตติเย่ตมาดีเย่ลูกรู้สึก เออกรรมฐานเราอาทุบีสุรุษีที่เช่นนี้เรียกมาบ้ามาพิเศษเลยมาดริบรานาตุเพชีที่อาทุบเดียที่อาทุบเดียสว่าบารีเนี่ยทุบบารีเชียมารังกุดันนะเนาะทายมีไงจะไงได้ที่อาทุบทั้งหลายสิโอ้ทายยังไอ้ตั้งหลายเลยจะชุบเนี่ยใช่ใช่ไอ้พี่เขาเออ เดี๋ยวทุกเดือนสุดเลยค่ะมาอีเช่นนี้ปารีรู้นู้นสิทีละเสียไหมตราเสียไหมจูบ้าอาทุ่มวิริยาเสียไหมตัดที่เสียไหมตมารีเสียเอร่าดิเอร่าดิกูมาดริบรานาตัวมาจีนีอาตาบีสัลลุนาวิริยาอพยรลุนาวิริยาสิดูตัดที่มาตัดที่สิดูสอตัดที่เดียวตั้งแต่ซานอเปียนยาสิดูสอไอมา กรรมฐานเท่าเดียกามาเยี่ยชีเดียจะยับตรงนู้นก็บารุสเอาเองลงลาวิริยาเย่ตัดดีเย่ปัญญาเย่มาชิมพิจารณาเรื่องลูกดูสรุปเลยกรรมฐานเท่าเดียกามาเยี่ยชีส่งทำยังไม่เห็นเสพานะเบี้ยวไม่ส่งกรรมฐานอัตโนมัติเลยเช่นบารีเนี่ยอัตโนมัติเราโน้มเรื่องเช่นธรรมวายมะธรรมดัดดีธรรมธรรมดี พี่เราตามมาติงกับบ้าตามมาได้ที่ดิ้งหาคู่ไปเนาะตามมาวายมันเนี่ยจูซาร์เลยจูซาร์วิทยามันเลย
mindfulness ลงได้ทุกคนอายุสั้นไปกูดีอะไม่หาวกูสู้ๆปีรอสิบตามมาตมารีสระอะไรประมาณสิบเลี้ยวสู้จะเอาลงได้ตามมาเด็กกับบ้านสระมันชุดองค์นี้ดีต่อสิ่งนั้นเอร่าจะมาตามมาเด็กที่สระมันยังนับเสด็จที่รู้เยอะนะที่งาคูปูบังลงใช่ไหมสาวพัลลุชินบารีปูบังเลยสาวกูพูนเบียร์ก็เล็กนะสาวยาดีกูลันลันบีรอบีร์ก็ จีรากะเยลโล่ปูบองสอยจาระเลยนาทามีโซลูชันเนาะนายเปียญญาเอ็นนักปูบองสัตว์ทั้งหมดคิวไซบีโรนาทาวเน่อาจารย์เจ็บลีตัดดีสีเลยสิ่งที่อ่อนท้าเลยตมารีป่าเลยเอรีตบ่าววัดยาเลยสุบีโลดเอรอพอยรู้เรื่อยๆก็เป็นทันไทมีลุโซลูชัน ก็คุกุสันเสจิลงนาวิยาเสียละตัดดีเสียละตมารีเสียละเส้นสายเส้นยันต้องดำมือเสียละเอราดีมาบ่าวเนี่ยมันมีเนี่ยสอบเช่นไหนมูไอ้ใจมาดีสอบมีมาบ่ไอ้เมดีเมดารีวิสอบวิทยาลุยเดียมยันลุเทนลุเทนเนาะไอ้เบี้ยอะไรก็ไอ้เมดีลีด่าหรอไอ้เมดีไม่ยังเลี้ยงยันเรียสอบมี ยินยาริชาวมีนทินยาริชาวทินเอราวดียาริเดียมยันเช่นนั้นเด็ปปอตุยยาวเนียมีอะไรเช่นนั้นเดออีถ้าจะว่าตามาเดทีตามาเดงกับบาตามาวายามาตามาตัดดีตามาตมาทีทิ้งอาหมิวฮะอะไรเราได้หาเลยไหมกับท่าทบิสเอริงอากูเนี่ยเราถ้าเราถือมาถ้ามีเอริงอากูเนี่ยเดินลาเราไม่รู้สิตุยเอชิกังอ่ะประตูรู เป็นพ่อมาญาติยามารู้สูตามาว่าสัตว์ตามกันมาตามอาศิวาสติละเอริตีลาบ่ญาติละเอริเชิกันเนี่ยอุปชีระที่น้องบอกว่าพยายามไม่เชื่อเอาลูกผู้สุระนั่นมันจะตีลาเสียตีลาเสียบีเดียค่ะบาลวะตาลาเสียไหมวิริยาเสียไหมตัดดิเสียไหมตมาริเสียไหมจารีเนี่ยลูกไหมปัญญาเนี่ยลูกไหมอ๋อที่ดูสูรุระเนาะเอริเตียรีเนี่ย สุบังบีโร่ช่วยสั่งไล่ลูกไม่พูดในบ้านอย่าไปสู้รู้เช่นนั้นน้องบอกว่าพี่มันสั่งดอกหูน้องบอกว่ามือดอกหูลูกที่รู้สูรุ่นแต่เจ้ามุพี่ไล่ด่าแต่ชาวกุฎุรีสวาแต่ชาวเบียร์รำมุบาบุรีตีลาเอตัดดาเอวิริยาเอตัดดีตมารีทีเดียร์เอกุพี่ร่าบาร์เอรอตัดดาลูกสุราเช่นนากาตินากาเทพเชิดอเลเวตราสุรา ยงจีมุเนตัวละยงจีมุดีแต่ขาดยังฮะตัวปัญญาเนตสั่งตัวละเด็กบอกยงจีสมชัดเชบตีบีโรยงจีเรศราฮะแต่เพื่อดาบีโรเรศกาวยงจีเรยงจีมุมิวสิเลยอามันมีบีโรถ้าอามันไม่กูกรันด้วยเรศกามาสมชัดในนั้นเลยตราลูกขอเด็กบอกแต่เจ้ามุตราสราหูดีเทมาเทพเยาวะ ปัญญาเนี่ยด้วยเพชรทาร์เรียจะคู่ด้วยที่รู้ว่าไม่อยู่มาเห็นไหมเราแม้กินเชื่อในเบี้ยเนี่ยตราเทมเบี้ยเราอุปโภคฮอบีอะไรมาที่รูปเชื่อไรเดียข้าจารอตัวเมียเสียเมียกงลีสายยาตัวมาเบี้ยรู้เก่งเล็กขนาดบันดีตีลังตีลังยังเล็กขนาดบารูเนี่ยสุรศรีนาคาเดินอาบเชื่อยังต้องมีนี่ตีลังสุร ที่อาศิกุสเขาเยอะเด็กนะสิบาร์เลยอารมณ์ส่งน้องกูดูเดียร์มันเนี่ยอภิเคนเดียร์มันเนี่ยตีลาบออกมาดีนี่จ้าละบาร์เลยสวัสดิ์อินเดรีรูปโผล่รูปพุชเชนรูปแมคเคนรูปสุดเลยที่เดียร์อารมณ์ที่ลาบออกมาอย่างที่จ้าละแต่ที่บรันเดียร์ทำมาบรันเดียร์ไอที่แบบดีสันนี่วิมังคารีทำมาแบบดีสันนี่เสียงเดียร์อารมณ์ที่ลาบออกมาเช็คคำวิโรชิบาร์เลย ถ้าจะมุตีลาดีกูดูอารมณ์เย่ตียาลุตียาสุดเลยลักษณะสิบาร์เลยที่รู้ไม่ละกูดูอารมณ์เย่ตียาพิบาร์เลยที่รู้พี่ละอารมณ์พี่ไรเดียข้าจะรอที่พี่รอกูดูเดียร์เย่อารมณ์จุดเด็บพิบอลาร์เลยเสียงเดียร์เย่ตียาอันนี้เนี่ยพิบาร์เลย
ตีลาบมาตีปีเดคามาตีลาโกมีปิวปีบตีลาโบยัดทีปีโรมาตาดาวิริยะตดีตมารีปัญญาโลสุเรอินทรีย์งาบาลุริยะสวาอารีอิจิงงามิวริบยาอุลุลุยาบาเรเรกุดูดิอารีโซยุมะตวาอองทารีเนเทียบาเรลุเอรลุพีโรเชมยาเรอุปมาลีเดคุปโยสะมาออ เช่นอุปมาลีเนี่ยเปรียบเสมอเอร่ามีสอบยากูเรียนหัวเรื่องอุปมาเรียวมิลินาเมนีเลยบิดกันตรงมุลีลาทาร์เรสตูเรตีบุเช่นนักดีน่ะสามดับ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 สูงสันเนี่ยตัวเล็กป่าเลยปอนะเอร่ามีสอบยาหัวเรื่องอุปมาได้ไหมเช่นนักดีน่ะกูรออุปมาปีบเอาหนุ่มสับเปรียบเลยเช่นไม่ยืดเลยล้องกามามิวสิกเป้าติดเป็นเป้า มิวสิกหูดมีอ่ะติดเป็นหูดมีอ่ะฮะมีบ่มาป๊อปปี้ดอจีทว่าจ้าล่ะมีจีไม่ใช่ไม่ใช่ผู้เลยมีจีบ่มาจีทว่าจ้าล่ะเอรีได้ไหมเด็กอะคุบอยู่เด็กตาดาวิริยาตดีตมารีปัญญาลุสุเรลุยส่วนยีดีที่ทำยังเด็กยีเช่นเนี่ยฮะอารมณ์ตีลาบ่มามีปีดอพี่ปอช้าล่ะว่าตีลาได้จังหวะมีจีเนี่ยลาดรันตูเรมีอาพี่เดลุที่รู้สุด เช่นเดียร์เบี้ยอุปมาณกรณีน้าอุปมาตะคุทับเยาว์เอาเนี่ยเนาะทับเยาว์เอาส่วนจะทำมาราซาก็สิบลากรณียากรรมดากรียานี่มีนี่อันเนี่ยเลวยาเนี่ยเลวตะคุเลวอ่ะเนาะอันเนี่ยเลวตะคุเลวปีสุโลชิเนี่ยตับดีปัจจุบันนี้ตายกี่กี่ยานี่มีจีบออกมาจัดที่ปี ตัวมุ่งเจ้าเจ้ามามาเย็ดทีปีดูเรียเอเนอันเนี่ยเลวเด็กเลวดีก็เลวจ้าเลยมีจีบออกมาเย็ดทีปีเราเลวอะไรเอริทายเมย์เด็กโชคีปกุฮาเลยตีลาบออกมาเย็ดทีปีเราคนนั้นก็ยี่เช่นนี้ก็ยังเลวอยู่อะไรบ่ตาดาสุเรยี่เช่นตาดาตีลาตูดาสาตาดาวิริยะตาดีตมารีปัญญาสุเรยี่เช่นนี้ยัง เลิกอยู่อะไรเลยทีนี้อุปมาเปล่าทับไปแล้วเช่นเดียวกันอุปมังกรอยนับทับอุปมาเด็กคุณทับไปซะมาเอาเนาะน้าอุปมาเด็กคุณทับไปซะมาเอาสอทับไปเลยน้าอุปมาเด็กคุณทัดดาวน์เนี่ยบ่เนาะทัดดาวน์เนี่ยข้าจะละมิวปิ้งที่เสาเด็กอุปมาเด็กคุณเปล่าเปล่ามิวปิ้งที่เสาเด็ก อากูแก่สุรเชิงก็สร้างเชื่อมเนาะเอ็นยี่นี่อย่างบ่ตัวเรานักเรียนวัดกี่มีที่สอบตัวมีที่สอบตัวหาเนี่ยที่ปฐมบาลวารุสิมีอย่างอย่างยุ่ยเชียยุ่ยเชียบีเดียกามามีอย่างมีเรื่องก็โน้นเส้นเล่นตัวเดียร์ที่เป็นในบาร์เรก็มีนี่เรื่องงานก็ลบสุญญากรดีเพื่อชามีจีก็นี่ต่อนี่ นี่ปีเดียข้าจะมาอควัชชะดาลลามะดาลลังเลโซเนาะดาจังเชมบ่ที่รู้อควัตติชาใหญ่ปีวีสุเรคามามิวซาเดมิโรติสาวดาเออมิวติสาวดาทรีเนชติบาริเลมาบาวดัดไดเนเลมาบาวดีไดโนไลเดมิวฮารุกุกาพิบิดามาเนาะเออมิวเปียดีสาวบีสุโรชินตัวมิวเควกุติชาชา ชาบีเป็นยังไงทรีนิชเป็นยังไงลังเป็นยังไงดัดดังเป็นยังไงภาษาอากงโนเป็นยังไงพลัดเดเดียร์ยาทามเป็นยังไงยีเป็นนิรุชิมบลูพี่ยามเอรีมิวเควกุติชาชาปีรมามิวปิ้งที่เสาเดชอบเชิดเปล่าเอรีลูลูบีสุรมาเนี่ยเอรีมีจีบออกมาสนิทจะปงทบีรอลูบีเดข้าจารมามิวปิ้งที่เสาอย่างเดลูเวเด ตีลาสุเรปมาเชคันบีโรคนนั้นตราดีโตเดลลองวิริยาดีตดีเรนมารีเรียนยาดีโตเดลลองจูซามเฮลสุลเลยสาวองนี่ใครมาองสาวเลยปุ๊บเอริอุบมาปีโรเมียมาใจเดียวเนาะอาเมียเดียวเพียวอุบมังกรอยกุโรทับเพียวบ่าวเนี่ยอุบมาเด็กคุณน้องทับเพียวบ่าวสอทับเพียวเลยที่ ทรัมป์อัดแต่กูพิจารณ์ไปกูเนาะคุกเข่าอาเกซามิโอสูงชีวิตไหมเอริ
acrobat so. Eri jamba attack upiare poku haare. Mieji go nini on lo. Mieji go nini on lobby or sunyan clodi konung pe, mieji ni on lobby. Mieji bo ma jalo shi manaya on lo. A cooked of yos on shida bono. Le a plus a day le a day can haru paru. Eluhari lobby do. Kone jamba paja attack go. Piada luwe. ตีละเสร็จแล้วปอมมาอฉิคันพี่တော့มาคนอ묘สงลงลงยาเลยสุโลเลยปอยีฉิน묘สงยาลงอ่ะมั้ยตัตตาวิริยะตริตมาริปัญญาสรว่าตุปองลงอ่ะมั้ยเอ้อน่ะจังหมดเมษอพยาก็ฮ้อเลยติเลปฏิฐายะนรตัปปัญญ์สัตตัญปัญญ์สบาวะยาอาตาบีนิเบโกเบคุตออิมันวิสติเสยสตังสรดิกาถาเลเมษอพยาฮ้อเลยอเดเบก็ ตีลีปฏิฐายะกุจินตีละบ่มาจัดติเดนรวตัปปัญญ์อติปัญญาแท้ๆเดปุคคหะสิทธิ์ตันปัญญ์สบาวะยะตมะรีเนี่ยปัญญาโตดแอ่งลงรู้ทีละสุรุเลยบ่เออตีละบ่มาอฉิคันพี่รอตมะรีเนี่ยปัญญาโตดแอ่งลงออกมาเนี่ยสวะพะดาวมุตีละอฉิคันอเนเนี่ยมะตะมะเยจิเดลูกัมมะทันเตยอัธุบีสวยตีละโหยินอยู่จ้าตีละบ่มาอฉิคันพี่รอมา กรรมฐานเตียอัธวะเดสุราโอเอรลุดีอัจฉะติโกจุติญพี่รเปียวราคุตุเตียรีดีเมยชีหาตรวารีอาลุงเยยัตติยาဖြစ်ตะลุเวเดกุตุมันตะมะหาเลยเวดีตีละบ่มาอาลุงยัตตินี่ราဖြစ်ลุเนี่ยตีละสอเยเมี้ยแม่เตเตียตะคุหาพุทธะเมสวาตาธนาတော့มาอยีปาเดติยามียายีตะคุဖြစ်ปาเดสุราโอ ရှင်နာဂတိနာကိုးကားပြီးတော့ပြောလိုက်တော့မှာမိလိန်နာမင်းကြီးကကံလောတိဗန္တိရှင်ဘုရားပြောတာတင့်တော်ပါတယ်ရှင်ဘုရားဟောတာတင့်တော်လာပါတယ်လို့လက်ခံသွားတယ်ပေါ့အေးတရားချက်ခင်သူတော်ရှင်ပြိဿဘောင်တို့မိလိန်နာမင်းကြီးဖြေသမျှကိုပိဋကတ်သုံးပုံမှာလာတဲ့အတိုင်းမြတ်စွာဘုရားဟောတဲ့တရားနဲ့ညှိနှိုင်းပြီးတော့ ရှင်နာဂတိနာသဗေကျမ်းကအင်မတန်တတ်သည့်လိမ္မာတဲ့ပုဂ္ဂိုလ်ပြီးပြီသဗေကျမ်းကနေကိုးကားပြီးတော့အခုလိုဖြည့်ရှင်းဆုံးဖြတ်ပေးသွားတာဖြစ်ပါတယ်ဒါကြောင့်မို့တာမန်နဲ့လက်ခံလေးမရှိတဲ့လူခတ်ကြီးမိလိန်သာနောက်ဆုံးမှာတော့ရှင်ဘုရားအဖြစ်တင့်တော်ပါတယ်လို့ဝန်ခံရတာပြောဖြစ်တယ်ပေါ့တရားချက်ခင်သူတော်ရှင်ပြိဿဘောင်တို့အမေးအဖြေကိုနားထောင်ရသဖြင့် ธรรมบุตรฤาษีญาณสวายาศิบิมิมิรู้บัวมาแล้วเวตุเตเมียนมาผู้ด้วยอติญญาลนตมุศีเลยสร้าโกสีโกสีตบอจาบิอติญญาเมียนมาอองจูซาอัธุ่นหน่ายญาบาสิกงตรี